އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ މިއަދު ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތަކަށް މަރުޙަބާ ދަންނަވަން. މިރޭގެ ރާއްޖެ މިއަދު ޕްރޮގްރާމާއެކު ބައްދަލުކޮށްލީ އަޅުގަނޑު އިސްމާއިލް އާޒިމް. މިރޭގެ ރާއްޖެ މިއަދު ޕްރޮގްރާމްގަ އަޅުމެން ވާހަކަ ދައްކާލާނީ ރިވައިޒްޑް ކިޔޯޓޯ ކޮންވެންޝަނާ ބެހޭގޮތުން. އެހެންނަމަވެސް މި މައުލޫމާތުތަކާއެކު އާދައިގެ މަތިން އަޅުމެން ބައްދަލުކޮށްލާނީ ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ޕްރޮގްރާމް މެދުކަނޑާލުމަށްފަހު. ފަތަހަ މޯލް، މާވެޔޮމަގު. ފޯން 3336609. އެ ޖައުފަރުގެ އޮތީ ނާފިޒުގެ ޕެކެޓުގެ ތަން ހުޅުވާފަ. ގޮމަ ބޯން ހުރި ޕެކެޓުގެ ތަން ހުޅުވާފަ. އަދި ވަހިއްތަމެންގެ އޮތީ ދެމަންޖެ ބޯން ހުރި ޕެކެޓުގެ ތަން ހުޅުވާފަ. އަހަރުމެންގެ އޮތީ ރޫޔާ ބޯން ހުރި ޕެކެޓުގެ ތަން ހުޅުވާފަ. ދެން ކޮބާ މަގޭ ޕެކެޓު؟ އިންޑޯ މިލްކް ޕެކެޓެއް ބައްލަވައިގަނެގެން 1000 ރުފިޔާގެ ފައިސާ އިނާމު ލިބުމުގެ ފުރުސަތު. މި ޕްރޮމޯޝަން ކުރިއަށްދާނީ 1 އޮގަސްޓު 31 ޖެނުއަރީ 2021ގެ ނިޔަލަށް. އަވަހަށް އިނާމު ލިބިގަތުމަށްޓަކާ ޕެކެޓް ހިއްޕަވައިގެން އެމްޔޫ ސްޓޯރަށް ވަޑައިގަންނަވާ. އާންމު ދިރިއުޅުމަށް ބޭނުންވާ ގިނަ ތަކެތި އެއްތާކުން ހޯއްދެވުމަށް ފަތަހަ ހިޔާރުކުރައްވާ. ތަފާތު ވައްތަރުގެ ބަދިގެ ސާމާނު. ދިވެހި އުފެއްދުންތައް. އާންމު ދިރިއުޅުމަށް ބޭނުންވާ ތަކެތި. އެކި ސައިޒުގެ ކެރަމް ބޯޑް، އަލަށް ތައާރަފްކުރާ ހަމިހުނަ ކުޅެވޭ ހެކްސަގަން ޑިޒައިންގެ ކެރަމް ބޯޑް. ފޮތިބަޔާ ބޮޑު ފޮތި ހިލޭ. ނެތް އެއްޗެއް ނެތް. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތަކަށް ޕްރޮގްރާމް ވެސް އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން. ކުރިންވެސް ފާހަގަކޮށްލި ގޮތަށް މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުމެން ބަލާލާނީ މައިގަނޑު ގޮތެއްގަ ރިވައިޒްޑް ކިޔޯޓޯ ކޮންވެންޝަނާ ބެހޭގޮތުން އާރްކޭސީ މުއާހަދާޔާ ގުޅޭގޮތުން ތިބޭފުޅުންނަށް މި މައުލޫމާތު އެރުވުމަށްޓަކާ މިރޭގެ ރާއްޖެ މިއަދު ޕްރޮގްރާމް މި ހާއްސަކޮށްލަނީ. އެގޮތުން މި މައުލޫމާތުތައް ހިއްސާކޮށްލުމަށްޓަކާ އަޅުގަނޑާއެކު މޯލްޑިވްސް ކަސްޓަމްސް ސަރވިސްގެ ފަރާތުން ދެ ބޭފުޅަކު އެބަ އިންނެވި. އެގޮތުން އަޅުގަނޑާއެކު މިއަދުގެ މި މައުޟޫޢަށް ވާހަކަ ދެއްކެވުމަށްޓަކާ މައުލޫމާތު ހިއްސާކުރުމަށްޓަކާ ބައިވެރިވެވަޑައިގަންނަވަނީ މޯލްޑިވްސް ކަސްޓަމްސް ސަރވިސްގެ ފަރާތުން ސުޕްރިންޓެންޑެންޓް އަޙްމަދު ޢަބްދުﷲ އަދި ޗީފް ކަސްޓަމްސް އޮފިސަރ ޒޫނާ އަޙްމަދު. އަޅުމެންނަށް ދެން މި މައުލޫމާތުތައް ނުވަތަ ކިޔޯޓޯ ކޮންވެންޝަންގެ ވާހަކަ ދައްކާލާއިރުގަ، އަޅުމެންނަށް ވަރަށް ދުވަސް ވެއްޖެ، މިހާރު ދެތިން ދުވަހެއް ވެއްޖެ ރާއްޖެއިން ކިޔޯޓޯ ޕްރޮޓޮކޯލްގަ ނުވަތަ އާރްކޭސީ މުއާހަދާގަ ބައިވެރިވެގެން މި ވާހަކަތައް މީޑިއާގަ ވެސް ދެކެވެމުން ދާ ވާހަކަ. އާރްކޭސީއާ އަދި މިއާއެކު އަޅުމެންނަށް މިއާއެކުގަ އިވިގެންދާ އެއް ބަހެއް މި ޑަބްލިއުސީއޯގެ ވާހަކަ. ޑަބްލިއުސީއޯއާ އަދި އާރްކޭސީ މި ދެ ކަމަކީ ކޮބާތޯ؟ މި ދެ ކަމުގެ ތައާރަފެއް ދެއްވަފާނެތޯ؟ އަދި އަޅުގަނޑު ފުރަތަމަ ޑަބްލިއުސީއޯގެ ކުރު ތައާރަފެއް ދޭނަން. ޑަބްލިއުސީއޯ މީ ދުނިޔޭގެ ކަސްޓަމްސް ޖަމިއްޔާ. ޑަބްލިއުސީއޯއަކީ ކަސްޓަމްސް އިދާރާގެ އުފެއްދުންތެރިކަމާ ހިންގުން އިތުރުކޮށް، ކަސްޓަމްސްގެ އުސޫލުތަކާ މިންގަނޑުތައް އެއްގޮތްކުރުމުގެ މަގްސަދުގަ 1952 ވަނަ އަހަރު އުފައްދާފަ ޖަމިއްޔާއެއް. ދެން ރާއްޖެއަކީ ވެސް ޑަބްލިއުސީއޯގެ މެމްބަރ ޕާޓީ ގައުމެއް. ދެން މި ރާއްޖެ މެމްބަރ ގައުމަކަށް ވެފަ މިވަނީ 1995ގަ. ދެން ޑަބްލިއުސީއޯގަ މި ހެދިފަ ހުރި މުއާހަދާތަކަށް ބަލާލާއިރު އާންމު ގޮތެއްގަ މި ހުރީ މި ވިޔަފާރިއާ ތަރައްގީއަށް މަގުފަހިކުރުމުގެ މަގްސަދުގަ ހެދިފަ ހުރި މުއާހަދާތަކާ އުސޫލުތައް މި ތައާރަފް ކުރެވިފަ މިހުރީ. އަދި ހަމަ އޭގެ އިތުރަށް ހިއުމަން ކެޕިޓަލް، އިންސާނީ ވަސީލަތް ބިނާކުރުމާ، ތަމްރީނުތަކުގަ ފަންނީ އެހީތެރިކަން މެމްބަރު ގައުމުތަކަށް ވަރަށް ފުޅާ ދާއިރާއެއްގަ ފޯރުކޮށްދޭ ޖަމިއްޔާއެއް ޑަބްލިއުސީއޯއަކީ. ފާއިތުވި އަހަރުތަކަށް ބަލާއިރުގަ އަޅުގަނޑުމެން ރާއްޖެއަށްވެސް ހަމަ ކަސްޓަމްސްއަށް އެކި ގޮތްގޮތަށް މި ޑަބްލިއުސީއޯ މިވަނީ އެހީތެރިވެފަ. ދެން އާރްކޭސީގެ އިތުރުން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން މިހާރު ވެސް ރާއްޖެއަކީ ޑަބްލިއުސީއޯގެ އެހެން މުއާހަދާއެއްގެ މެމްބަރެއް. އެއީ އަޅުގަނޑުމެން އިމްޕޯޓް ކުރާ މި މުދަލާ އަދި އެކްސްޕޯޓް ކުރާ މުދަލުގެ ގިންތި ކަނޑައެޅުމާ ބެހޭގޮތުން ޑަބްލިއުސީއޯއިން އެކުލަވާލާފަ މިވާ، އެޑޮޕްޓް ކޮށްފަ މިވާ މުއާހަދާ. އެއީ އެއަށް މި ކިޔަނީ އެޗްއެސް ކޮންވެންޝަން. މި މުއާހަދާގައި ބައިވެރިވުމުގެ މައިގަނޑު މަގްސަދަކީ ހަމަ ދުނިޔޭގެ އެހެން ގައުމުތަކާ އެއްގޮތަށް ގިންތި ކުރުމުގަ އެއްގޮތްކަން ގެންގުޅުން. ކޮބާތޯ އާރްކޭސީ މުއާހަދާ؟ ދެން އަޅުގަނޑު އާރްކޭސީގެ، އާދެ، އާރްކޭސީ މި އިނގްލިޝުން ކިޔަންޏާމު The International Convention on Simplification and Harmonization of Customs Procedures. ދެން އެހެން ގޮތަކަށް ދަންނަވަނީ ނަމަ، އާރްކޭސީ މި ކިޔަނީ ރިވައިޒްޑް ކިޔޯޓޯ ކޮންވެންޝަން. މި ކޮންވެންޝަނަކީ ކަސްޓަމްސުން މި ފޯރުކޮށްދޭ ހިދުމަތްތަކުގެ މައިގަނޑު އަސާސްތަކާ ސްޓޭންޑަޑްތައް ބަޔާންކުރާ ޑަބްލިއުސީއޯގެ މުއާހަދާ. ދެން އާރްކޭސީގަ ދިވެހިރާއްޖޭން ބައިވެރިވުމާ ގުޅޭގޮތުން މި ވަޒީރުންގެ މަޖިލީހުގަ މަޝްވަރާ ކުރެވުމަށް ޑިސެމްބަރ 2019 24ގަ ބޭއްވުނު ޖަލްސާއެއް މިވަނީ އެ މުއާހަދާގަ ބައިވެރިވުމަށް ފެންނަ ކަމަށް ނިމިފަ. އެހެން މިކަމާ ގުޅިގެން ރައްޔިތު މަޖިލީހުގެ ކަމާބެހޭ ކޮމިޓީން ދިރާސާ ކުރުމަށްފަހު، މަޖިލީހުން މިއޮތީ އަނެއް ފެބްރުއަރީ، މި އަހަރުގެ ފެބްރުއަރީ 19ގަ ރެޓިފައި ކުރުމަށް ނިންމިފަ. އެހެންމަ ރާއްޖެ މި ޑަބްލިއުސީއޯގެ މެމްބަރު ގައުމުތަކަށް ބަލާއިރުގަ 183 ގައުމެއް އެބައުޅޭ. ދެން އާރްކޭސީގެ މެމްބަރ ގައުމުގެ ގޮތުގަ އެބައުޅޭ 123 ގައުމެއް. ދެން ރާއްޖެ ސޮއިކުރުމާ ގުޅިގެން ރާއްޖެ މިވަނީ 124 ވަނަ ގައުމަށް ވެފަ. ދެން މި ސަރަހައްދުގެ ރެޓިފައިޑް މި ކޮންޓްރެކްޓިން ޕާޓީސްތަކަށް ގައުމުތަކަށް ބަލާއިރުގަ އެބަ ހިމެނޭ އިންޑިއާ، ޕާކިސްތާން، ސްރީލަންކާ، ބޫޓާން އަދި ނޭޕާލް ވެސް. ދެން އާރްކޭސީގެ މައިގަނޑު މަގްސަދަށް ބަލާލާއިރުގަ މި މުއާހަދާގެ މައިގަނޑު މަގްސަދަކީ ދޭދޭ ގައުމުގެ ކަސްޓަމްސްގެ އުސޫލުތަކާ މިންގަނޑުތައް ވީހާވެސް އެއްގޮތް ކުރުން. ދެން އަދި ލުއިފަސޭހަކޮށް މި ކަސްޓަމްސް ކޮންޓްރޯލްތައް ހަރުދަނާ ގޮތެއްގަ ވިޔަފާރިއަށް ވީހާވެސް ބޮޑަށް ލުއިފަސޭހަ ކޮށްދިނުން. ދެން ޑަބްލިއުސީއޯއިން އަންދާޒާ ކުރާ ގޮތުގަ 70%، ދުނިޔޭގެ ވިޔަފާރީގެ 70% މި ހިނގަނީ އާރްކޭސީ ރެޓިފައިޑް ކަންޓްރީސްތަކުގެ ދެމެދުގަ. ދެން އަޅުގަނޑު ޚިޔާލުދޭނަން މި އާރްކޭސީގެ އޮނިގަނޑަށް ބަލާއިރު ބިނާވެފަ މިވަނީ މައިގަނޑު ދެ އެނެކްސްއަކަށް. އެއީ ޖެނެރަލް އެނެކްސްއާ ސްޕެސިފިކް އެނެކްސް މި ކިޔަނީ. ޖެނެރަލް އެނެކްސްގަ މި ހިމެނެނީ މައިގަނޑު ގޮތެއްގަ ކަސްޓަމްސުން ކުރާ މަސައްކަތްތަކުގެ ސްޓޭންޑަޑްސްތައް. އޭގެ ތެރޭގަ މި ހިމެނެނީ ކަސްޓަމްސް ކްލިއަރެންސާ، ޑިއުޓީ ނެގުމާ، ދެން ވިޔަފާރިވެރިންނާ އޮންނަ ގުޅުމާ، އަދި އެޕީލް ޕްރޮސީޖަރސްތައް ފަދަ ކަންތައްތަކުގެ ސްޓޭންޑަޑްސްތައް. އަދި ހަމަ އޭގެ އިތުރުން ކަސްޓަމްސްގެ ރިސްކް މެނޭޖްމަންޓާ، އޮޑިޓް ބޭސްޑް ކޮންޓްރޯލްސްތަކާ، ދެން ދޭދޭ ގައުމުތަކުގެ ކަސްޓަމްސްއާ ދެމެދުގައި ޓެކްނިކަލް އެސިސްޓެންސްއާ، ދެން އަދި ހަމަ އޭގެ އިތުރުން ވަރަށް ފުޅާ ދާއިރާއެއްގަ މި އިންފޮމޭޝަން ޓެކްނޮލޮޖީ ބޭނުންކުރުމުގެ ސްޓޭންޑަޑްސްތައް ވެސް މި އިންނަނީ ޖެނެރަލް އެނެކްސްގެ ތެރޭގަ ހިމެނިފަ. މި އާރްކޭސީގަ ބައިވެރިވުމަށް ޖެނެރަލް އެނެކްސް ހިމެނޭ ހުރިހާ ކަމެއް ވެސް އެބަ ޖެހޭ އަނެއް އެންމެ ފުރިހަމަ ތަންފީޒު ކުރެވެން. އެގޮތުން ބައިވެރިވާ ގައުމުތަކަށް އެބަ ލިބިދޭ އިންތިގާލީ 3 އަހަރުގެ މުއްދަތެއް. އަޅުމެންނަށް ވަރަށް ތަފްސީލީ ގޮތެއްގަ ޒޫނާ ސްޕެސިފިކް އެނެކްސް، އެނެކްސް 2. ވަރަށް ތަފްސީލީ ގޮތެއްގަ ޒޫނާ ވިދާޅުވެ ދެއްވާފަ އާރްކޭސީގެ ވާހަކަ. މި ކަންކަމުގެ ވާހަކަ ދައްކާއިރު، ކޮންމެ ފަރާތަކުން ވެސް އުފުލާނެ ސުވާލެއް މީ، މީގެ ސަބަބުން ކޮބާތޯއޭ އާއްމު ރައްޔިތުންނަށް ވާނެ ފައިދާތަކަކީ އަދި ފަރުދުންނަށާ މުދާ އިމްޕޯޓް ކުރާ ފަރާތްތަކަށް މިކަމުގެ ސަބަބުން ކޮބާތޯއޭ ވާނެ ފައިދާތަކަކީ؟ އަޙްމަދު ވިދާޅުވެދެއްވާނެތޯ މި ފައިދާތަކަކީ ކޮބާ؟ އޭގެ އެންމެ ބޮޑު ފައިދާއެއް ކަމަށް އަޅުގަނޑަށް މި ފާހަގަކުރެވެނީ ވިޔަފާރި. ދެން އާރްކޭސީ މިންގަނޑުގެ ތެރޭގަ ކުޅަދާނަ ބޭނުންކުރުމާ، ޕްރީ އެރައިވަލް ނިޒާމްތައް އަވަހަށް މުދާ ކްލިއަރ ކުރެވުމަކީ އަރާ ވިޔަފާރިވެރިން ފައިދާވާނެ. އަވަހަށް މުދާ ކުރުމުން ކަސްޓަމްސް އިދާރާއިން ކްލިއަރ ކުރެވިގެން ދާނެ. އަވަހަށް މުދާ ކްލިއަރ ކުރުމަށް މަގުފަހިވުމުން ކަސްޓަމްސްއިން ފޯރުކޮށްދޭ ޚިދުމަތްތައް ފެންވަރު ރަނގަޅުވެ، މުދަލާ ބެހޭ ލިޔެކިޔުން ނިމުމުގެ ސްޕީޑް އަވަސްވެގެން ދާނެ. އަދި ކަސްޓަމްސްގެ މަދު ވަސީލަތްތައް ބޭނުންކޮށްގެން ރިސްކް ބޮޑު މުދަލަށް އިތުރު ސަމާލުކަމެއް ދެވި، ޤައުމީ އަދި ބައިނަލްއަޤްވާމީ މުދަލުގެ ސަމާލުކަން ފުޅާކޮށް، އިތުރު ފުރުޞަތުތަކަށް ދޮރު ހުޅުވިގެން ދާނެ. ދެން ދެވަނަ ކަމަކަށް އަޅުގަނޑަށް ފާހަގަކުރެވެނީ ވިޔަފާރިތަކަށް ލިބޭ ފައިދާއެއް ގޮތުގަ، ޤާނޫނާ ގަވާއިދާ އެއްގޮތަށް ކުރާ ވިޔަފާރިތަކަށް އިތުރު ފަސޭހަތަކެއް ލިބިގެން ދާނެ. އެ އަޅުގަނޑުމެން ބަހުން ނަމަ ކޮމްޕްލަޔަންޓް ޓްރޭޑާ. އާރްކޭސީގެ މިންގަނޑުގެ ތެރޭގަ އޮތޮރައިޒްޑް ޕާސަން ކޮންސެޕްޓަކީ ކަސްޓަމްސް ގަވާއިދުތަކާ އުސޫލުތަކާ އެއްގޮތަށް އަމަލުކުރާ ފަރާތްތަކަށް ވީހާވެސް މުދާ ކްލިއަރ ކުރުމުގަ ލުއިފަސޭހަ ލިބިގެންދާ ނިޒާމްތަކެއް ގާއިމްކުރުން. އާއްމުކޮށް ކަސްޓަމުން ކުރާ ޗެކުތައް ފިޔަވާ މިފަދަ ޓްރޭޑަރުންނަށް އެތެރެކުރާ މުދާ ކްލިއަރެންސް ބައި އަވަސްކޮށް، ކަސްޓަމުން މުދާ ކްލިއަރުމަށް ވަގުތު ކުޑަވެގެން ދާނެކަން އަޅުގަނޑަށް ފާހަގަކުރެވޭ. ދެން މި ނިޒާމް ވިޔަފާރިވެރިން ޗެކްކުރުމުގެ ހުށަހަޅާ ޑިކްލަރޭޝަން ނުވަތަ ހުށަހަޅާ ޑޮކިއުމަންޓް ޗެކްކުރުމުގެ އޮންނާނެ ޕޯސްޓް ކްލިއަރެންސް ނިޒާމްގެ ތެރެއިން ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވޭ. މި މުއާހަދާގެ ސަބަބުން އަދި ވަކިން ހާއްސަކޮށް ރިވައިޒްޑް ކިޔޯޓޯ ކޮންވެންޝަންގެ ސަބަބުން ކޮބާތޯ ކަސްޓަމްސްގެ ޚިދްމަތްތަކަށް ކިހާވަރެއްގެ ބަދަލުތަކެއް އަންނާނެތޯ ޒޫނާ؟ ކަސްޓަމްސްގެ ހިދުމަތްތަކަށް މިހާރުވެސް އަޅުގަނޑު ފާހަގަކޮށްލާނަން، މިހާރުވެސް އޯލްރެޑީ އެގްޒިސްޓިން ޖެނެރަލް ރެގިއުލޭޝަންއާ މި އާރްކޭސީގެ މިންގަނޑުތަކާ ހަމަ ވަރަށް ބޮޑަށް ގިނަ މިންގަނޑުތަކެއް ހުންނާނެ އެލައިން ވެފަ އިނގޭތޯ. ދެން އަދި އޭގެ އިތުރުން މި އާރްކޭސީ އެކްސީޑްވުމާ ގުޅިގެން އަދިވެސް ހަމަ އޭގަ އެ ހުރި މިންގަނޑުތަކަށް އަޅުގަނޑުމެންގެ ޖެނެރަލް ރެގިއުލޭޝަން އިސްލާހު ކުރުމުގެ މަސައްކަތް ކުރިއަށްދާނީ. އަޅުގަނޑު ފާހަގަކޮށްލާނަން މިސާލަކަށް ފުރަތަމަ އެއްކަމަކަށް މި ޑިކްލަރޭޝަން ހުށަހެޅުން. ޑިކްލަރޭޝަން ހުށަހެޅުމުގަ މިހާރު އަޅުގަނޑުމެންގެ ހިދުމަތް ދިނުމުގަ އިންނާނީ ހަމަ ފުރިހަމަ ޑިކްލަރޭޝަނެއް ހުށަހެޅުން. މިސާލަކަށް މި އަންނަ އިސްލާހާ ގުޅިގެން ބައެއް މި މުދާ އިމްޕޯޓް ކުރާ މަރުހަލާގަ އެންމެ ފުރިހަމަ މައުލޫމާތު ނުލިބޭނެ، ނޫނިއްޔާ މަދުން ލިބިފަ އޮންނަނީ މިނިމަމް ރިކުއަރމަންޓް. އެހެންމަ އެ މައުލޫމާތަށް ބޭސްކޮށް ޕްރޮވިޝަނަލް ޑިކްލަރޭޝަން ނޫނީ އިންކޮމްޕްލީޓް ޑިކްލަރޭޝަން ނޫނީ ހަމަ ސިމްޕްލިފައިޑް ޑިކްލަރޭޝަން ކިޔާ ޑިކްލަރޭޝަނެއް ކަސްޓަމްސްގެ އެ ގަވާއިދުގަ ބަޔާންކުރާ ގޮތުގެ މަތިން ހުށަހެޅޭނެ. އެއީ ވިޔަފާރިވެރިންނަށް ލިބިގެން ދާނެ ވަރަށް ބޮޑު ފަސޭހައަކަށް ވެސް ވެގެން ދާނެ. ދެން އަދި ހަމަ އޭގެ އިތުރުން މިސާލަކަށް މި ސެކިއުރިޓީ ޑިޕޮސިޓް ބެހެއްޓުން. މީގެ ކުރިން ކަސްޓަމްސްގެ އެ ޖެނެރަލް މި ގަވާއިދުގެ ދަށުން ކުރެވޭ ކަމެއް ނޫން. އެ ހަމަ އާރްކޭސީއާ އެލައިން ކުރުމުގެ ގޮތުން ހަމަ އަޅުގަނޑުމެން ގަވާއިދަށް ގެންނާނެ އިސްލާހެއް އެއީ ސެކިއުރިޓީ ޑިޕޮސިޓް ބެހެއްޓުން. ދެން އަދި ހަމަ އޭގެ އިތުރުން ޑިމިނިމިސް ވެލިއު އެ ހަމަ ކަސްޓަމްސް ގާނޫނާ ގަވާއިދާ މި ގެންނަ މި އާރްކޭސީއާ އެލައިން ކުރުމަށް ގެނެވޭނެ އިސްލާހެއް. އަދި ހަމަ ފާހަގަކޮށްލަން މި އެޕީލް ޕްރޮސީޖަރ. އެޕީލް ޕްރޮސީޖަރގެ ތެރެއިން މިސާލަކަށް މިހާރު ކަސްޓަމްސް މި ރާއްޖެއިން އިމްޕޯޓް ކުރާ ބައެއް މުދަލަކީ މި ކްލެސިފައި ކުރުމުގަ އިތުރު ތަހުލީލުތައް ކުރެވެން ޖެހޭ، ލެބޯޓްރީ ތަހުލީލު. މިހާރު ގަވާއިދު އިންނަ ގޮތުން ވެއްޖެއްޔާ ރާއްޖޭގަ ކަސްޓަމްސުން މި އެ ތަހުލީލު ކުރަނީ. އެކަމަކު މި އަންނަ އިސްލާހާ ގުޅިގެން އެ ވެރިފަރާތުން ހިތްހަމަ ނުޖެހޭ ކަމުގަ ވެއްޖެއްޔާމު، އެ ތަހުލީލުގެ ނަތީޖާ އެއާ ދޭތެރޭ ވެރިފަރާތުން އަނެއް ހިތްހަމަ ނުޖެހޭ ކަމުގަ ވެއްޖެޔާމު، ކަސްޓަމްސް ރިކޮގަނައިޒްޑް މި ލެބޯޓްރީއަކުން އިމްޕޯޓަށް އެބައޮތޭ އެ ފުރުސަތު. އެ ބޭފުޅުން އަމިއްލަޔަށް އެ އަނެއް ލެބޯޓްރީ ތަހުލީލު އަނެއް ކަސްޓަމްސްއަށް ހުށަހެޅުމުގެ ދެވަނަ ފަހަރަށްވެސް. އަދި ހަމަ އިތުރަށް އަޅުގަނޑު ފާހަގަކޮށްލާނަން އެ ހަމަ ގާނޫނާ ގަވާއިދާ އެއްގޮތަށް މި ކޮމްޕްލަޔަންޓް ޓްރޭޑަރސް، ކޮމްޕްލަޔަންޓް ޓްރޭޑަރސްއަށް ހަމަ ލުއިފަސޭހަ ނިޒާމެއްގެ ދަށުން، އެ އުސޫލެއްގެ ދަށުން ލުއިފަސޭހަ ހިދުމަތްތަކެއް ފޯރުކޮށްދިނުމުގެ އުސޫލުތައް ވެސް ހަމަ މި އިސްލާހާ އެކީގަ ތައާރަފްވެގެން އަންނާނެ އިނގޭތޯ. އަޅުމެން ހަމަ ކުރިއަށް ވެސް އެބަހުރި އިނގޭތޯ ރިވައިސްޑް ކިޔޯޓޯ ކޮންވެންޝަންގެ މައުލޫމާތުތަކާ އަދި ހަމަ އާރްކޭސީގެ އިތުރު ތަފްސީލްތައް ތިބޭފުޅުންނާ ހިއްސާކޮށްލުން. އެހެންނަމަވެސް މި މައުލޫމާތުތަކާ އަދި މި ސުވާލުތަކާ ބައްދަލުކޮށްލާނީ ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ޕްރޮގްރާމް އަނެއްކާވެސް މެދުކަނޑާލުމަށްފަހު. ފަތަހަ މޯލް، މާވެޔޮމަގު. ފޯން 3336609. In Bulgaria, we drink a lot of yogurt. But not just any ordinary yogurt. We drink Bulgarian yogurt. Our secret to living younger and staying healthy. ކިން ޑްރިންކިން ޔޯގަޓަކީ ތާޒާ ކިރާއި ޤުދުރަތީ މޭވާގެ ރަހަތަކުން އުފައްދާފައިވާ މީރު ބުއިމެއް. Kin, the secret to living younger. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތަކަށް އަނެއްކާވެސް ޕްރޮގްރާމް މަރުޙަބާ ދަންނަވަން. މިރޭގެ ރާއްޖެ މިއަދު ޕްރޮގްރާމް މި ހާއްސަކޮށްލަނީ ރިވައިސްޑް ކިޔޯޓޯ ކޮންވެންޝަންގެ މައުލޫމާތަށް ނުވަތަ މި މުއާހަދާގަ ބައިވެރިވުމުން ރާއްޖެ ލިބެމުންދާ ފައިދާތަކާ މިކަންކަމުގެ ތަފްސީލްތައް ތިބޭފުޅުންނާ ހިއްސާކޮށްލުމަށްޓަކާ. އަޙްމަދު ހަމަ ކޮންމެސް ވަރަކަށް ވިދާޅުވެ ދެއްވައިފި ދެން ހަމަ އިމްޕޯޓް ކުރާ ފަރާތްތަކަށާ މި ފަރާތްތަކަށް ލިބިގެންދާ ފައިދާތައް. އެހެންނަމަވެސް މިފަދަ ކޮންވެންޝަނެއްގެ ސަބަބުން ހަމަ ގިނަ އަދަދެއްގެ ފަރާތްތަކަށް ހަމައެކަނި އެއް ޕާޓީއަކަށް ނޫން، އިމްޕޯޓް ކުރާ ފަރާތްތަކަށް ނޫން މި ފައިދާތައް ވެގެންދަނީ ނުވަތަ ލުއިފަސޭހަތައް މި ވެގެންދަނީ. އަދި ވަކިން ހާއްސަކޮށް ރިވައިސްޑް ކިޔޯޓޯ ކޮންވެންޝަނަކީ މި އަސާސްތައް އެއްފަދަ ކުރާ ނުވަތަ ކަސްޓަމްސްގެ ދުނިޔޭގެ އެހެން ޤައުމުތަކާ އެއްފަދަ އަސާސްތަކެއް ނުވަތަ އެއް ގައިޑްލައިންތަކަކަށް އެއް މިންގަނޑަކަށް ދެމެހެއްޓުމަށްޓަކާ ފަސޭހަކޮށްދޭ މުއާހަދާއެއް ކަމުގަ ވާއިރު ކޮބާތޯ މި މުއާހަދާގެ ސަބަބުން ވިޔަފާރިވެރިންނަށް ވާނެ ފައިދާތަކެއް؟ ހަމަ އަސާސްތަކަށް ބަލާލާ ވިޔަފާރިވެރިންނަށް މި މުއާހަދާގެ ސަބަބުން ހުރިހާ ފަރާތްތަކެއް ކަސްޓަމްސް ހިދުމަތް ހޯދާ ހުރިހާ ފަރާތްތަކެއްގެ ސަބަބުން ފައިދާތަކެއް ލިބިގެން ދާނެ. އެ މުއާހަދާގެ މަޤްޞަދަށް ބަލާލާ ކޮބާތޯ މި ލިބިދޭ ފައިދާ. ދެން މި މުއާހަދާގެ މަޤްޞަދަކީ ދޭދޭ ގައުމުތަކުގެ ކަސްޓަމްސް އުސޫލުތަކާ މިންގަނޑުތައް ވީހާ ކުޑަކޮށް ލުއިފަސޭހަކުރުމާ، ކަސްޓަމްސް ކޮންޓްރޯލް ހަރުދަނާ ކުރުމުގެ ގޮތުން ވިޔަފާރިއަށް ވީހާވެސް ބޮޑު ފަސޭހަކޮށްދިނުން. ދެން މިގޮތަށް އަޅުގަނޑު ބަލާލާއިރު، މައިގަނޑު އަސާސްތަކެއް އަޅުގަނޑު ބަލާލާ. އެ މައިގަނޑު އަސާސްތަކަށް ބަލާލާއިރު، ޓްރާންސްޕޭރެންސީ އަދި ފްލެކްސިބިލިޓީ މި މުއާހަދާ ވަރަށް ބޮޑަށް ފާޅުވާ. އެ ކަންކަން ސްޓޭންޑަޑައިޒް ކުރުމަށް، ސިމްޕްލިފައި ކުރުމުގެ މަޤްޞަދު މި މުއާހަދާ ވަރަށް ބޮޑަށް ފާޅުވާ. ވީހާ ބޮޑަށް ލުއިފަސޭހަ އިޖުރާއަތުތައް އާންމު ފަރާތުން ހޯދާ ފަރާތްތަކަށް. ދެން އިންފޮމޭޝަން ޓެކްނޮލޮޖީ ވެސް ވީހާވެސް ބޮޑަށް ބޭނުންކުރުމުގެ މައްޗަށް މުއާހަދާ ވަރަށް ބޮޑަށް ބާރުއަޅާ. ދެން ހަމަ އެއާއެކު ކަސްޓަމުން ކޮންމެހެން ގެންގުޅެންޖެހޭ ކޮންޓްރޯލްތައް ގެންގުޅުމަށް މި މުއާހަދާ ވަރަށް ބޮޑަށް ބާރުއަޅާ. އަދި އޭގެ އިތުރުން މި ބޯޑަރ އެޖެންސީތަކުގެ ކޯޑިނޭޝަން ހަރުދަނާ ކުރުމަށް މި މުއާހަދާ ވަރަށް ބޮޑަށް ބާރުއަޅާ. އޭގެ ތެރޭގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ކަސްޓަމްސް އިތުރުން އަދި އެހެން އިދާރާތަކުން ބަލާ ފާސްކުރުމުގަ އެ ބޭފުޅުން މަސައްކަތްތަކެއް ރާއްޖެއަށް، މިސާލަކަށް އެކަހަލަ ކުރައްވާނަ އިދާރާތަކުން ކަސްޓަމްސްއާ އެކީގަ އެބަ މި އިންސްޕެކްޝަން އެބަ ކުރައްވަން. އެކަމް މި މުއާހަދާ ވަރަށް ބޮޑަށް ބާރުއަޅާ ފާހަގަކުރެވޭ ފަރާތެއް އެކީގަ އެ މުދާ ބަލާ ފާސްކުރުން. އެކަމުގެ ސަބަބުން މި ވިޔަފާރިވެރިން މުދާ އިމްޕޯޓް ކުރައްވާ ފަރާތްތަކަށް އަގުގަ ފިޔަވަޅު ވަގުތު ވަރަށް ބޮޑަށް ކުޑަވެގެން ދާނެ ކަމަށް. މި ފަދަ މުއާހަދާއެއްގަ ހަމަ އަޅުގަނޑު ހަމަ ކުރިން ވެސް ފާހަގަކޮށްލި ގޮތަށް ވަކި އެންމެ ފަރާތަކަށް ނޫން، ގިނަ ފަރާތްތަކަށް އެބަ ފަސޭހަތަކެއް ލިބިގެން އެބަދޭ. ކޮބާތޯ ދައުލަތަށް މިކަމުގެ ސަބަބުން، މި މުއާހަދާގެ ބައިވެރިވުމުގެ ސަބަބުން ދައުލަތުގެ ހިންގުމަށް ކިހާވަރެއްގެ ފަސޭހަތަކެއް ލިބިގެން ދާނެތޯ؟ އާދެ، ދައުލަތަށް ވަރަށް ގިނަ ފައިދާތަކެއް ހަމަ މިފަދަ މުއާހަދާއަކުން އެބަ އާދޭ. އެންމެ ފުރަތަމަ ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން ދައުލަތުގެ އާމްދަނީ އެބަ އިތުރުވޭ. އަޅުގަނޑުމެން ކަސްޓަމްސްގެ ހަމަ އެންމެ މައިގަނޑު އެއް ރޯލެއް އެއީ ދައުލަތުގެ އާމްދަނީ ހިމާޔަތް ކުރުން. އާރްކޭސީގަ ބައިވެރިވެގެން، އާރްކޭސީގެ އެބަހުރޭ ވަރަށް ގިނަ މިންގަނޑުތަކެއް ހަމަ މި ބައިވެރިވުމުގެ ސަބަބުން މި މަސައްކަތް އިތުރަށް ހަރުދަނާވެގެން ދާނެ. ދެން އަދި ހަމަ މުދާ ކްލިއާ ކުރުން އަވަސްކޮށްދޭ، ވިޔަފާރީގެ ހަރަދު ކުޑަވެގެން ދާނެ. ދެން ކަސްޓަމްސް ޕްރޮސީޖަރސްތައް ސިމްޕްލިފައި ވެގެން ދިއުމާ، އަދި ހަމަ މުދާ އެ ބަނދަރުގަ ހޭދަވާ ވަގުތު މަދުވުމުން އިތުރަށް އެ މުދާ ބޭލުން އިތުރުވެގެން އެބަދޭ. އެހެންވީމަ ހަމަ އެތެރެވަމުންދާ މުދާތައް އިތުރުވެ، ރާއްޖޭގެ ދައުލަތަށް ލިބޭ އިމްޕޯޓް ޑިއުޓީ އިތުރުވެގެން ދާނެ ކަމަށް ބެލެވޭ. ދެން އަދި ހަމަ އޭގެ އިތުރުން ޓްރޭޑް ފެސިލިޓޭޝަންސްއާ ކަސްޓަމްސް ކޮންޓްރޯލް ހަރުދަނާވުމުގެ ސަބަބުން މި ނޭދެވޭ ގޮތެއްގަ އެތެރެކުރެވޭ މުދަލުން އެ ދާ ރެވެނިއު ލީކޭޖް ހަމަ މަދުވެގެން ދާނެ. ދެން ދެވަނަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލާނަން މި ފޮރިން ޑައިރެކްޓް އިންވެސްޓްމަންޓްތައް އިތުރުވެގެން ދާނެ. ހަމަ އެއާއެކު އެ ރާއްޖޭގެ އިކޮނޮމީ ހަމަ ވާދަވެރިވެގެން ދާނެ. އެހެން މި ދެންނެވީ، އާރްކޭސީގެ ސްޓޭންޑަޑްސް އެބަހުރި ބިޒްނަސް ޓު ކަސްޓަމްސް ޕާޓްނަރޝިޕް ސްޓޭންޑަޑްސްތަކާ، ޓްރާންސްޕޭރެންސީއާ، ހަމަ ދެން ކުރިން ފާހަގަކޮށްލިހެން އެޕީލް ޕްރޮސީޖަރސްއާ މިފަދަ ސްޓޭންޑަޑްސްތަކުގެ ސަބަބުން ހަމަ އެބަ އެ ވާދަވެރިކަމާ އެއްޗިހި އިތުރުވެގެން އެބަދޭ. މި ވޯލްޑް ބޭންކުން ހަދާފައި އިންނަ ދިރާސާއެއްގަވެސް ހަމަ މި ފާހަގަކޮށްފަ އެބަ އިނދޭ، ގައުމެއްގެ ފޮރިން އިންވެސްޓަރުން އިންވެސްޓް ކުރުމުގަ ބަލާ ރިއާޔަތް ކުރާ ހަމަ އެންމެ މުހިއްމު އެއްކަމެއްގެ ގޮތުގަ އެ ބޯޑަރގެ އުސޫލުތައް، އެ ގައުމެއްގެ ބޯޑަރގެ އުސޫލުތަކާ ހަރުދަނާކޮށްތޯ ހުރީ. ދެން އޭގަ އެންމެ ބޮޑަށް މިގޮތުން ކަސްޓަމްސްގެ އުސޫލުތަކާ މިންގަނޑުތައް ހެދިފަ ހުރީ އެހެން ގައުމުތަކާ އެއްގޮތަށްތޯ. އެހެން ހުރެއްޖެ ކަމުގަ ވެއްޖެ ހަމަ އިންވެސްޓަރުން އެބަ، މި އިންވެސްޓަރުންގެ ކޮންފިޑެންސް ހަމަ އިތުރުވެގެން އެބަދޭ. އެގޮތުން ހަމަ އެ ފޮރިން އިންވެސްޓްމަންޓްތައް އިތުރުވެގެން އެބަދޭ. އަދި ހަމަ އޭގެ އިތުރުން މިހާރުގެ އެ ދުނިޔޭގެ ވިޔަފާރީގެ މި ޖަސްޓް އިން ޓައިމް ސިސްޓަމް ވެސް އިތުރަށް ހިންގުމަށްޓަކާ އެބަ އެއްގައުމު އަނެއް ގައުމަށް މުދާ ގެނައުމާ ގެންދިއުމުގަ އަނެއް ވަރަށް އަވަސް ވާންޖެހޭ. އެހެންވީމަ މިކަހަލަ މުއާހަދާ މި އާރްކޭސީގަ ބައިވެރިވީމަ، މި ވޯލްޑް ބޭންކުގެ ޑުއިން ބިޒްނަސް އިންޑެކްސް އެބަ ކުރިއެރުންތަކެއް ލިބޭ. އެހެންވީމަ މިވެސް ހަމަ ފޮރިން އިންވެސްޓްމަންޓް ހަމަ އައުމަށް އިތުރުވެގެން ދާނެ ކަމެއް ކަމުގަ ބެލެވޭ. ދެން އަޅުގަނޑު ތިންވަނަ ކަމެއްގެ ގޮތަށް ފާހަގަކޮށްލާނަން މި ބައިނަލްއަގްވާމީ ސެޓިފިކޭޝަން ލިބުން. އެއީ އާރްކޭސީގަ މި ހިމެނެނީ ކަސްޓަމްސް، ދުނިޔޭގެ ކަސްޓަމްސް ޖަމިއްޔާގެ އެ ސްޓޭންޑަޑްސްތައް ދުނިޔޭގަ މި ބަލާގަނެފަ ސްޓޭންޑަޑްސްތަކަށް އަމަލު ކުރާ ކަސްޓަމެއްގެ ގޮތުގަ އެބަ ބަލާގަނެވޭ. އަދި ހަމަ އޭގެ އިތުރުން މި ބެސްޓް ޕްރެކްޓިސްއަށް ބަލާއިރުގަ އާރްކޭސީ މި ހިމެނެނީ ހަމަ ނަގާ، މި ދުނިޔޭގަ ނަގާ ކިޔާ މިންގަނޑުތަކެއް އެކުލެވިގެންވާ މުއާހަދާއެއްގެ ގޮތުގަ. ދެން އެހެންވުމުގެ ސަބަބުން ގައުމުތަކުގެ މެދުގަ މި އިންނަނީ ރާއްޖެ ރިކޮގަނައިޒް ވެފަ އިންޓަރނޭޝަނަލް ސްޓޭންޑަޑްސް އެންޑް ބެސްޓް ޕްރެކްޓިސްއާ. ނަތީޖާއަކީ މިފަދަ މުއާހަދާތައް އެކުލަވާލުމާ އަދި ރިވައިޒް ކުރުމުގަ ރާއްޖެއަށް ކޮންޓްރިބިއުޓް ކުރެވިގެންދާނެ، ބައިވެރިވެގެންދާނެ. ދެން ހަތަރުވަނަ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލާނީ މި ފަންނީ ގާބިލްކަން ބިނާކުރުމުގެ ފުރުސަތު އިތުރުވެގެންދާނެ. މިފަދަ މުއާހަދާއެއް އާރްކޭސީގަ ބައިވެރިން މި ބައިވެރިވާ ސްޓޭޓްތަކަށް އެބަ ލިބިގެންވޭ އެ ގާބިލްކަން އިތުރުކުރުމުގެ ގޮތުން ޑަބްލިއުސީއޯއާ އިންޓަރނޭޝަނަލް އެހެން އޯގަނައިޒޭޝަންސްތަކާ އަދި ހަމަ އެހީތެރިވާ އެހެން ގައުމުތަކުން އެހީތެރިވުމުގެ ފުރުސަތުތައް އެބަ ފުޅާވެގެންދޭ. ދެން އެގޮތުން ބަލާއިރުގަ މި އާރްކޭސީގެ ކޮންޓްރެކްޓިން ޕާޓީތަކަށް މި ކަސްޓަމްސްގެ ދާއިރާ ތަރައްގީ ކުރުމަށް ޕްރޮގްރާމްތަކާ، އުސޫލްތަކާ އަދި އުކުޅުތައް ވެސް އިތުރަށް ތައާރަފް ކުރެވިގެން އެބަދޭ. އަދި އަޅުގަނޑު ފާހަގަކޮށްލާނަން މި އުސޫލްތަކާ މި މިންގަނޑުތަކަކީ ވަރަށް ފަސޭހަ އަދި ދެފުށް ފެންނަ ގޮތަށް ހުންނަ އުސޫލްތަކަކަށް ވީމަ، މި މުވައްޒަފުންގެ އިންޓަގްރިޓީ އެބަ ހިފެހެއްޓޭ. އެހެންވީމަ ހަމަ މި ސްޓޭންޑަޑްސްތައް މި ހަރުދަނާވެގެން އެބަދޭ. ދެން އަދި ހަމަ އެހެނިހެން ގޮތްގޮތަށް ލިބޭ ފައިދާ ވެސް އަޅުގަނޑު ފާހަގަކޮށްލާނީ. އޭގެ ތެރޭގަ މުޖުތަމަޢުގެ ސަލާމަތާ އިންސާނުންގެ ދުޅަހެޔޮ ސިއްހަތް ރައްކާކުރުމަށް ބެލެހެއްޓުމުގެ މިންގަނޑުތައް ހަދާފަވޭ. ދެން އަދި ކަސްޓަމްސްގެ ރިސްކް މެނޭޖްމަންޓް އެބަ ހަމަ ވަރަށް ރަނގަޅު ކޮންޓްރޯލެއް ގާއިމްކޮށް، ގަވާއިދާ އެއްގޮތަށް ދާ ޓްރޭޑަރސްއަށް ލުއިފަސޭހަ ގޮތަށް ދިއުމާ އަދި ހަމަ ވަރަށް ސްޓޭންޑަޑައިޒްޑް މި އިންފޮމޭޝަން ޓެކްނޮލޮޖީއެއް ތްރޫކޮށް އެ ގާނޫނާ ގަވާއިދާ ހިލާފަށް މި މުދާ ދާ މީހުންނާ މުދަލާ އެބަ ހިފެހެއްޓޭ. ދެން ހަމަ މިފަދަ މުއާހަދާއެއް ތްރޫކޮށް އަޅުގަނޑުމެންނަށް މި ރާއްޖޭގެ އިތުރު މި މަސައްކަތްތަކެއް އެބަ ކުރެވޭ އިންޓަރނޭޝަނަލް އޯގަނައިޒޭޝަން އަދި އާއްމު ވިޔަފާރިވެރިންނާ އެކީގައިސް. ދެން އަދި އަޅުގަނޑު ވަރަށް މުހިއްމު އެއްޗެއް ފާހަގަކޮށްލާނަން. އެއީ މި މުއާހަދާގަ ބައިވެރިވުމަކީ ކަސްޓަމްސްގެ، ދުނިޔޭގެ ކަސްޓަމްސް ޖަމިއްޔާގެ އަދި ހަމަ އިތުރު ލީގަލް އިންސްޓްރޫމެންޓެއް އެއީ ސޭފް ފްރޭމްވަރކް. ސަލާމަތާ ރައްކާތެރިކަމަށް ހަދާފައި ސޭފް ފްރޭމްވަރކް. މި މުއާހަދާގަ ބައިވެރިވުމަކީ އެ ސޭފް ފްރޭމްވަރކަށް އަނެއްކާވެސް އެކްސީޑް ވުމަށް ލިބޭ މަގުފަހިވެގެން ދާނެ އިތުރު ސްޓެޕަކަށް ވެގެން. އެއީ ދެން. ޒޫނާ، އަޅުމެންނަށް މިފަދަ ކޮންވެންޝަނެއްގަ ބައިވެރިވާއިރުގަ ވަކި މުހުލަތެއް ދޯތަ މި ލިބެނީ، މި ކޮންވެންޝަންތަކުގަ މި ގާއިމް ކުރަން ޖެހޭ ނުވަތަ މި އެކަށައަޅަން ޖެހޭ ކަންތައްތައް ފުރިހަމަ ކުރުމަށްޓަކާ އިންތިޤާލީ މުހުލަތެއް އެބަ ލިބިގެންދޭ ނުވަތަ މުއްދަތެއް އެބަ ލިބިގެންދޭ. ކޮބާތޯ މި މުއްދަތުގެ ތެރޭގަ މި މަސައްކަތްތައް ކުރެވުމަށްޓަކާ ނުވަތަ މި ކޮންވެންޝަން ގާއިމްކޮށްފަ ނުވަތަ ކަނޑައަޅާފަ ކަންތައްތައް ފުރިހަމަ ކުރުމަށްޓަކާ ކަސްޓަމްސް މިވަގުތު ކުރަމުންދާ މަސައްކަތްތަކަކީ؟ ޒޫނާ ވިދާޅުވެދެއްވާނެތޯ ހަމަ މި ކޮންވެންޝަންގަ ބައިވެރިވުމަށްފަހުގަ މި ކަންތައްތައް ފުރިހަމަ ކުރުމަށްޓަކާ؟ އަޙްމަދު، އެ ސުވާލެއް. އަޅުމެންނަށް މިވަގުތު އަޙްމަދާ ގުޅުން ކެނޑިފަ، އެހެންކަމުން އިނގޭތޯ؟ އެހެން އާދެ، މިހާރު ކަންކަން ތަންފީޒު ކުރުމަށް ކިހާވަރެއްގެ އިންތިގާލީ މުއްދަތެއް ލިބޭތޯ ދެއްތޯ؟ އަދި މުއްދަތުގެ ތެރޭގަ އެންމެހާ ކަންކަން ފުރިހަމަ ކުރުމަށް ތަންފީޒު ކުރުމަށް ކިހާވަރެއްގެ މަސައްކަތެއް އަދި ކުރަން ޖެހޭނެތޯ؟ އާދެ، އަޅުގަނޑުމެންނަށް އެބަ ލިބޭ އިންތިގާލީ 3 އަހަރު ދުވަހުގެ މުއްދަތެއް. ދެން އަދި ހަމަ ބައެއް ކަންކަން ތަންފީޒު ކުރުމަށް އެބަހުރި 5 އަހަރުގެ މުއްދަތެއް ވެސް ލިބިފަ. އެ ހަމަ އެކި އެނެކްސް ތަކުން މި ޑިފަރެންޝިއޭޓް ކުރެވިފަ މިހިރީ. ހަމަ ކަސްޓަމްސްގެ ގާނޫނާ ގަވާއިދާ އުސޫލުތަކަށް ކޮމްޕްލައި ވުމަށް. ދެން މި އަޅުގަނޑުމެން އާރްކޭސީއަށް އެކްސީޑު ވުމުގެ ކުރިން ގެޕް އެނަލިސިސްއެއް ހަދާފަ މިވަނީ 2013 ވަނަ އަހަރުގެ ފަހުކޮޅު. ދެން އަދި ހަމަ އެއާއެކީގަ މި އޭގެ ފަހުން ވެސް 2016 ވަނަ އަހަރުގަ ވެސް މިއޮތީ އަނެއް މި އޭތި ރިވައިޒް ކުރެވި ހެދިފަ. ދެން އަނެއް މި އޭގެ ނަތީޖާއަކުން އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވުނީ ގާނޫނާ ގަވާއިދާ އުސޫލުތަކަށް މި އާރްކޭސީއަށް ކޮމްޕްލައި ވާއިރު 66% މި ވަނީ ކޮމްޕްލައި ވެފަ. ދެން ބާކީ 33.4% އާ ބޮޑު ބައި މި އިސްލާހުގަ ހަމަ އަޅުގަނޑުމެން ރަނގަޅު ކުރުމުގެ މަސައްކަތް ކުރިއަށް މި ދަނީ. ދެން މި އަޅުގަނޑު ދައުލަތުގެ މާލިއްޔަތު ސިޔާސަތުގެ ތެރެއިން ގާނޫނަކުން ނުވަތަ ގަވާއިދަކުން ބަދަލު ގެނެސްގެން ކޮމްޕްލައިވާ މައިގަނޑު ގޮތެއްގަ ފާހަގަކުރެވިފަ މިވަނީ، ކުރިން ވެސް ފާހަގަކޮށްލިހެން ޑިމިނިމިސް ވެލިއު ނުވަތަ ކަސްޓަމްސް ޑިއުޓީގެ ގޮތުގަ ނަގާނެ ނުވަތަ ރިފަންޑުގެ ގޮތުގަ ދޫކުރާނެ އެންމެ ކުޑަ އަގެއް ކަނޑައެޅުން. މިކަން ކުރުމަށް އެބަ ލިބޭ 5 އަހަރުގެ މުއްދަތެއް. ދެން މި އިންނަނީ ސެކިއުރިޓީ ޑިޕޮސިޓް ބަހައްޓާފަ މުދާ ދޫކުރުން. މި ކަމަށް އެބަ ލިބޭ 3 އަހަރު ދުވަހުގެ ތެރޭގަ މި ކަމަށް ފުލީ އިމްޕްލިމެންޓް ވުމަށް. ދެން ފާހަގަކޮށްލާނަން މި މުއާހަދާގެ ޖެނެރަލް އެނެކްސްގަ 121 ސްޓޭންޑަޑް ރާއްޖޭގެ ގާނޫނާ ގަވާއިދާ އުސޫލުތަކުގަ ހިމެނިފަ ހުންނަން ޖެހޭނެ ކަންތައްތައް މި ހުންނަނީ. މީގެ ތެރެއިން 72 ސްޓޭންޑަޑަކީ މިހާރުވެސް ދިވެހިރާއްޖޭގެ ކަސްޓަމްސްގެ ގާނޫނު ނުވަތަ ކަސްޓަމްސް އާއްމު ގަވާއިދުގެ ނުވަތަ ކަމާ ގުޅޭ އެހެނިހެން އުސޫލުތަކުގައި ހިމެނިފަވާ ކަންތައްތައް މިހިރީ. ދެން ބާކީ 49 ސްޓޭންޑަޑަކީ ގާނޫނެއްގަ ނުވަތަ ގަވާއިދެއްގަ ނުވަތަ އުސޫލެއްގައި ހިމެނެން ޖެހޭ ކަންކަން. އަޅުމެންނަށް މި ވާހަކަތައް ދައްކާ ނުވަތަ ކޮންވެންޝަންގެ ވާހަކަ ދައްކާލާއިރުގަ، މި ކޮންވެންޝަންއަށް އާއްމުންނާ އަދި ވަކިން ހާއްސަކޮށް ކަސްޓަމްސްގެ މުވައްޒަފުންނާ މި ކަމުގަ ހަރަކާތްތެރިވާ ފަރާތްތައް ހޭލުންތެރި ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ކޮބާތޯ މިގޮތުން ހޭލުންތެރި ކުރުމަށްޓަކާ މިވަގުތު ކުރެވޭ މަސައްކަތްތަކަކީ ޒޫނާ؟ ކަސްޓަމްސްގެ މުވައްޒަފުން ފާއިތުވި އާދެ، އަޅުގަނޑުމެން ހަމަ އާރްކޭސީއާ މި ބެހޭ އެވެއާނަސްއަށް މަސައްކަތް އެކަޑަމީ ހިންގާ އެކި ކަސްޓަމްސްގެ މުވައްޒަފުން ފާއިތުވި އަހަރުތަކުގެ ތެރޭގަ ވެސް އާރްކޭސީއާ ބެހޭ އެކި އެކި ބައިނަލްއަގްވާމީ ސެމިނާތަކުގަ މިވަނީ ބައިވެރިވެފަ. ދެން އޭގެ ތެރެއިން އަދި ހަމަ މި އެކަޑަމީ، ކަސްޓަމްސްގެ އެކަޑަމީން ވެސް ކަސްޓަމްސްގެ މުވައްޒަފުންނަށް އެކި އެކި ސެޝަންސްތަކާ ވޯކްޝޮޕްސްތައް މިވަނީ މައުލޫމާތު ދިނުމުގެ ގޮތުން ބާއްވާފަ. އަދި ހަމަ ކަސްޓަމްސުން ވިޔަފާރިވެރިންނަށާ ދައުލަތުގެ އެހެން އިދާރާތަކަށް ވެސް އަމާޒުކޮށްގެން ހިންގާފައެވެ. އެގޮތުން ބަލާއިރު މީގެ އިތުރުން 2018ގަ ވެސް ސަރުކާރުގެ ކަމާބެހޭ ޓެކްނިކަލް ލެވެލްގެ ބޭފުޅުންނާ ރިވައިޒް ކިޔޯޓޯ ކޮންވެންޝަނާ ގުޅޭ ގޮތުން ހުރި އިމްޕްލިމެންޓޭޝަންގަ އަންނާނެ ޗެލެންޖެސްތަކާ ބެހޭ ގޮތުން ޑިސްކަސް ކުރުމުގެ ގޮތުން ބޭއްވުނު ވޯކްޝޮޕެއް. އެހެންވީމަ، އެ ވޯކްޝޮޕުގެ ނަތީޖާ މިވަނީ ޓީއެފްއޭ ކޮމިޓީ، ޓްރޭޑް ފެސިލިޓޭޝަން ކޮމިޓީއަށް ހުށަހެޅި، އެ ކޮމިޓީގެ މެމްބަރުންގެ ވެސް ލަފާ ހޯދިފަ. މި ވޯކްޝޮޕްގަ ބައިވެރިވެފަ ވަރަށް ގިނަ އިދާރާތައް އެބަވޭ. މިސާލަކަށް އެމްއީޑީ، ފިޝަރީޒް މިނިސްޓްރީ، މަނިޓަރީ އޮތޯރިޓީ، މީރާ، ދެން އަދި ހަމަ އެމްއޭސީއެލްއާ، އެމްޕީއެލްއާ، މިފަދަ ހަމަ ކްރޮސް ބޯޑާ ހުރިހާ އެޖެންސީއެއް އަދި ހަމަ ޑިފެންސް މިނިސްޓްރީ ވެސް ބައިވެރިވެފަ މިވަނީ. އަދި އަޅުގަނޑުމެންނާ ހަމަ އެންމެ ގާތުން މަސައްކަތް ކުރާ ކަސްޓަމްސް ބްރޯކަރސް ވެސް މިވަނީ މި ވޯކްޝޮޕްގަ ބައިވެރިވެފަ. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނެ 2019 ވަނަ އަހަރުގައި އާރްކޭސީއަށް އެކްސީޑް ވުމަށްޓަކާ މި ބޭނުންވާ ޓްރޭނިންތައް އޭޑީބީގެ އެހީގެ ދަށުން މިވަނީ ކުރެވިފަ. އޭގެ ތެރޭގަ މި ރޫލްސް އޮފް އޮރިޖިންއަށް ޔަނީ ކަސްޓަމްސް މުވައްޒަފުންނަށް ޓްރޭނިން ހިންގިފަ. ނަމަވެސް މި ޓްރޭނިންގަ ވެސް ހަމަ ފާހަގަކޮށްލާނަން މި މިނިސްޓްރީ އޮފް ފިޝަރީޒްއާ، މޯލްޑިވްސް ސީފުޑް ޕްރޮސެސިންއާ، އެމްއީޑީއާ އަދި ހަމަ އެފްޑީއޭ ވެސް ބައިވެރިވެފަވޭ. ދެން ޓެމްޕޮރަރީ އެޑްމިޝަން އަދި އެޑްވާންސް ރޫލިން ފަދަ ޓްރޭނިންތައް ވެސް 2019 ވަނަ އަހަރު މިވަނީ ބޭއްވިފަ އޭޑީބީގެ އެހީގަ. އަޅުމެންނަށް އަޙްމަދުގެ އަޑު ތަންކޮޅެއް ދަށްކޮށް މި ކުރިން ލިބުނީ. އެހެންވެގެން ހަމަ ކުރިން ހަމަ ފާހަގަކޮށްލި ކަންތައް އަދިވެސް ކޮންމެސް ވަރަކަށް ފާހަގަކޮށްލަން. ވިޔަފާރިވެރިންނާ އަދި ވަކިން ހާއްސަކޮށް އިމްޕޯޓް ކުރާ ފަރާތްތަކަށް މި ފައިދާތަކަކީ ކޮބާތޯ؟ އަޅުމެންނަށް ކޮންމެސް ވަރަކަށް އަޙްމަދުގެ އަޑު ލިބުމުގެ އޭރު ކޮންމެސް ވަރެއްގެ އުނދަގޫތަކެއް ހުރުމާއެކު އަޙްމަދު އަދި އެއްފަހަރު ހަމަ އަޅުމެންނަށް ވިދާޅުވެދެއްވާނަންތޯ ވިޔަފާރިތަކަށާ ވިޔަފާރިވެރިންނާ އަދި އިމްޕޯޓް ކުރާ ފަރާތްތަކަށް މި ލިބިގެންދާނެ ފައިދާތަކަކީ ކޮބާކަން؟ ފައިދާތަކަށް ބަލާލާ ފާހަގަކުރެވެނީ މި އަޅުމެން ކޯޑިނޭޓެޑް އިންސްޕެކްޝަން. ދެން އެ ހުރިހާ އިދާރާތަކެއް ގުޅިގެން މުދާ ބަލާ ފާސްކުރުމުގެ ކަންތައްތައް ޖޮއިންޓް އިންސްޕެކްޝަނެއް ގޮތުގަ ކުރިޔަށް ގެންދެވޭނެ. އެގޮތުގެ ސަބަބުން އެ މުދާ ކްލިއަރ ކުރުމުގަ ހޭދަވާ މުއްދަތު ވަގުތު ވަރަށް ބޮޑަށް ކުޑަވެގެން ދާނެ. ދެން މިކަމަށް ވަރަށް ބޮޑަށް ބާރުއަޅަނީ ކަސްޓަމްސް އިދާރާތަކުން މިކަންކަން އެކީ ކުރުމަށްޓަކާ މަސައްކަތްތައް މި މުއާހަދާގެ ދަށުން އަޅުމެން ހަމަ ރޭވިގެން ކުރިޔަށް ގެންދާނެ. އޭގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ މުދާ އިންސްޕެކްޓްކޮށް ބަލަހައްޓާ އިދާރާ ޚާއްޞަކޮށް މި ބަނދަރުތައް ހިންގާ ފަރާތްތަކުން ކޮމްޕްލަޔަންޓް ވިޔަފާރިވެރިން، ކޮމްޕްލަޔަންޓް ޓްރޭޑަރުން ގޮތުގަ ކަސްޓަމުން މި ބަލާ އޮތޮރައިޒްޑް ޕާސަންއަށް އެ ދޭންޖެހޭ ހިދުމަތްތައް ވަރަށް ބޮޑުތަން އަވަސްވެގެން ދާނެ. އެ ފަރާތްތަކުގެ މުދާ ކްލިއަރ ކުރުމުގެ ވަރަށް ބޮޑުތަން ކަސްޓަމްސް އިޖުރާއަތުތައް ލުއިވެގެން ދިއުމާ އެކީގަ އެ ހޭދަކުރާ ވަގުތު ވަރަށް ބޮޑަށް ކުޑަވެގެން ދާނެ. ދެން މީގެ އިތުރުން އަޅުގަނޑު ހަމަ ބަލާލަން ފާހަގަކުރެވޭ ހަމަ އައިޓީ ނިޒާމް ފުޅާ ދާއިރާއަކަށް ބޭނުންކުރަން ޖެހުމުގެ ސަބަބުން ކްލިއަރ ކުރުމާ ގުޅޭ ހިދުމަތްތައް ދޭ ސަރުކާރުގެ އިދާރާތަކުން ވެސް އެ ނިޒާމްތައް ހަމަ ދޭން ފެށޭނެ. އޮންލައިން ހިދުމަތްތައް އެ ފަރާތްތަކުން ދޭން ފެށޭނެ. އެހެންވުމުގެ ސަބަބުން އަޅުގަނޑަށް ފާހަގަކުރެވޭ މިނިސްޓްރީތަކުގަ އެ ހޯދަންޖެހޭ ހިދުމަތްތައް ލައިސަންސްތައް ހޯދުމުގަ އެ ފަރާތްތަކުން ހޭދަކުރަން ޖެހޭ ވަގުތު ވަރަށް ބޮޑުތަން ކުޑަވެގެން ދާނެކަން އަދި އެ ތަންތަނަށް ހިދުމަތް ހޯދަން ނުގޮސް އެ ފަރާތްތަކަށް އޮންލައިން ޕްލެޓްފޯމެއް މެދުވެރިކޮށް އެ ހިދުމަތްތައް ލިބިގެން ދާނެ. މިފަދަ މުއާހަދާއެއް ދޮއްތޯ އަޅުމެން ބައިވެރިވުމާއެކު މުދާ ކްލިއަރ ކުރުމުގެ ޕްރޮސެސްތަކަށް އެއްވެސް ވަރެއްގެ ބަދަލެއް އަންނާނެތޯ ނުވަތަ އެހެން މި ކަމުގަ ބައިވެރިވާ ފަރާތްތަކުގެ ހިންގުމުގެ ނިޒާމަށް ކިހާވަރެއްގެ ބަދަލުތަކެއްތޯ އަންނާނެ؟ ޒޫނާ ވިދާޅުވެދެއްވާނެތޯ؟ އާދެ، މިހާރު މީތީގަ އެންމެ ބޮޑަށް ފާހަގަކޮށްލެވޭ ކަމަކީ ކޯޑިނޭޓެޑް އިންސްޕެކްޝަން. އެ ހަމަ ވަރަށް ބޮޑަށް ސްޓްރެސް ކުރާ އެއްޗެއް ޓީއެފްއޭގަސް. އާރްކޭސީގަ ފުޑް އެންޑް ޑްރަގް، މިސާލަކަށް ފުޑް އެންޑް ޑްރަގް އޮތޯރިޓީއާ ކޮރަންޓީން ޔުނިޓާ މިފަދަ އިދާރާތައް ކަސްޓަމްސްއާ އެކު ޖޮއިންޓްކޮށް އަސްލު އިންސްޕެކްޝަން ކުރިއަށް ގެންދިއުމުގެ ހިދުމަތް ތައާރަފްވެގެން ދާނެ. މިހާރު އިންނަ ގޮތުން ވެއްޖާމު ވަކިވަކިން އެކި ވަގުތުތަކުގަ ކުރުމުގެ ބަދަލުގަ ކޯޑިނޭޓެޑް އިންސްޕެކްޝަން އެއްގޮތަށް ކުރިއަށް ދާނެ. ދެން މި މުދާ އިންސްޕެކްޓްކޮށް ބަލަހައްޓާ ފަރާތްތައް. މުދާ ސްޓޯކޮށް ބަލަހައްޓާ ފަރާތްތައް، ހޭންޑަލް ކުރާ ފަރާތްތައް، މިސާލަކަށް މި އެމްޕީއެލް އެންޑް އެމްއޭސީއެލް ފަދަ ތަންތަނުގެ އަޅުގަނޑުމެން ރިކޮގްނައިޒް ކުރާ ފަރާތްތައް އެ ގާނޫނާ ގަވާއިދާ އެއްގޮތަށް، މިސާލަކަށް އޮތޮރައިޒްޑް ޕާސަން ނޫނިއްޔާ އޮތޮރައިޒްޑް އޮޕަރޭޓާގެ އެ ޕްރޮގްރާމެއްގެ ދަށުން ވިޔަސް ވެސް އެގޮތަށް ރިކޮގްނައިޒް ކުރާ ފަރާތްތައް މިއުޗުއަލް ރިކޮގްނިޝަންއަކަށް އެ ފަރާތްތަކަށް ވެސް ހަމަ ކަސްޓަމްސުން ދޭ ފަސޭހަގެ އިތުރަށް އެ ފަރާތްތަކުން ވެސް އެ އިމްޕޯޓާސްއަށް އެ ފަސޭހަ ހޯދުމަށް ކަސްޓަމްސުން ހަމަ މަސައްކަތް ކުރާނެ އިނގޭތޯ. ދެން ހަމަ މީގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލާނަން އައިޓީ ނިޒާމް، އެންމެ ފުރަތަމަ ފަށަން އަޅުގަނޑު ފާހަގަކޮށްލާ އައިޓީ ނިޒާމް ފުޅާ ދާއިރާއެއްގަ ބޭނުން ކުރުމުގެ ތެރޭގަ ކްލިއާ ކުރުމާ ގުޅޭ ހިދުމަތްތައް ދޭ އެހެނިހެން ސަރުކާރުގެ އިދާރާތަކުން އޮންލައިން ނިޒާމްގެ ތެރެއިން ހިދުމަތް ދޭން ފެށޭނެ މީގަ ވެސް ހަމަ. އަޅުމެންގެ ޕްރޮގްރާމް ވެސް ހަމަ ނިމުމަކާ ގާތަށް ޖެހިލުމާއެކު ހަމަ ދެބޭފުޅުން ވެސް ފަހު ފުރުސަތެއް އަރުވަން ބޭނުންވޭ. މި ރިވައިސްޑް ކިޔޯޓޯ ކޮންވެންޝަނާ ބެހޭގޮތުން ހަމަ އިތުރު އެއްޗެއް ދަންނަވަން އޮތްކަމުގަ ވީނަމަ އަދި ކަސްޓަމްސްގެ މި ޚިދްމަތްތަކަށް މިކަމުގެ ސަބަބުން އަންނާނެ ބަދަލުތަކާ މިކަމުގަ ވެސް އިތުރު ވާހަކައެއް އާއްމުންނަށް ހަމަ ހިއްސާކޮށްލާނެ ނަމަ ދެބޭފުޅުން ވެސް ފުރުސަތު އަރުވާނެ. ފުރަތަމަ ހަމަ އަޙްމަދު ފުރުސަތު އަރުވާނެ. އަޅުގަނޑަށް އެންމެ ބޮޑަށް ފާހަގަކުރެވެނީ މި ކޮންވެންޝަންގެ ސަބަބުން ރާއްޖެ ލިބޭ ފައިދާ ވަރަށް ބޮޑުތަން އިތުރުވެގެން ދާނެ. ހާއްސަކޮށް ބޭރު އާއްމުކޮށް ވިޔަފާރި ކުރާ ހުރިހާ ފަރާތްތަކަށް އެ ޔަގީންކަން ބޮޑުވެގެން ދާނެ. އަޅުގަނޑު މިކަހަލަ އިންޓަރނޭޝަނަލް ކޮންވެންޝަން ގަބޫލުކުރުން ހާއްސަކޮށް ވިޔަފާރިއާ މެދު އެ އޮންނަ ޔަގީންކަން އިތުރުވެގެން ދާނެ. ކުރިއަރާ ހުރި ޤައުމުތަކުގައި ބޭނުންކުރާ ސްޓޭންޑަޑްތައް ރާއްޖޭގައި ބޭނުންކުރެވޭ. އެހެން ވާކަމުގަ ވަންޏާ ހުރިހާ އެ ޤައުމުތަކުގެ އާރްކޭސީ ކޮންޓްރެކްޓިން ޕާޓީސްތައް ޤައުމުގަ މި ބޭނުން ކުރެވިގެން ހަމަ ކަސްޓަމްސްގެ ޕްރޮސީޖާތައް ހަމަ އެއްކަހަލަ ޕްރޮސީޖާއެއް. އެހެންވުމުގެ ސަބަބުން އެ ފަރާތްތަކަށް ރާއްޖެއަށް މުދަލެއް އެތެރެ ކުރާއިރުގަ އެ އޮންނަ ޔަގީންކަން ބޮޑުވެގެން ދާނެ. ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކުރެވޭ އެންމެ ބޮޑު މި ކޮންވެންޝަން ކިޔޯޓޯ ކޮންވެންޝަން ސަބަބުން ވިޔަފާރިވެރިންނަށް ލިބޭ އެންމެ ބޮޑު ފައިދާއެއް ގޮތުގަ މި ފާހަގަކުރެވެނީ ސެކިއުރިޓީ ޑިޕޮސިޓް ބެހެއްޓުމަށް ފަހު މުދާ އަތުލެވޭ ނިޒާމް ކަސްޓަމްސުން ގާއިމްކޮށްގެން ދިޔުން. މިހެންވުމުގެ ސަބަބުން ވިޔަފާރިތަކަށް ވަރަށް ބޮޑަށް އިތުބާރު ބޮޑުވެ، އެ ފަރާތަކަށް މުދާ ކްލިއަރ ކުރުމަށް އެ ހޭދަވާ ވަގުތުވެސް ކުޑަވެ، އަދި އެ ފަރާތަކުން ކަސްޓަމްސް ގުޅުން އިތުރަށް ބަދަހިވެގެން ދާނެ. އެ ފަރާތުގެ ފައިސާ ގިނަ މުއްދަތެއްގެ އެ ފަރާތަށް މިހާރުގެ ހާލަތު މިއޮންނަ ގޮތުގެ ކަސްޓަމްސުން އެ ފަރާތަކުން ރިފަންޑް ދިނުމުގެ މި ދިމާވާ ދަތިތަކާ ގުޅިގެން ޒަމާނީ ވަރަށް ބޮޑު ތަނުން ހައްލުވެ، ވަރަށް ބޮޑު ލުއިފަސޭހައެއް ފަރާތަކަށް ވެގެން ދާނެ. ސެކިއުރިޓީ ޑިޕޮސިޓް ބެހެއްޓުމަށް ފަހު މުދާ ކްލިއަރ ކުރަން ޖެހުނު. ހާއްސަކޮށް މި މުދަލާމެދު ގޮތެއް ނިންމަން ޖެހޭ ހާލަތު ކަސްޓަމްސުން އަގެއް ދެއްކޭ ހާލަތުގައި ޓެރިފްގެ މައްސަލައިގެ 50%އާމެދު ގޮތެއް ނިންމަން ޖެހޭ ހާލަތުގައި ފަހުން ކަސްޓަމުން ގޮތެއް ނިންމަން ޖެހޭ ހާލަތްތަކުގަ އެ ފަރާތަކުން ކަސްޓަމްސްގެ ސެކިއުރިޓީ މުދަލަކީ ވާ އަދަދަށް ނޫނީ ކަސްޓަމުން ކަނޑައަޅާ އަދަދެއްގެ ސެކިއުރިޓީ ފައިސާ ބެހެއްޓުމަށް ފަހު މުދާ ކުރުމުގެ ފުރުސަތު މި ކޮންވެންޝަންގެ ސަބަބުން ހުޅުވިގެން ދާނެ. ދެން ކަސްޓަމްސުން އެ ނިންމުމުގެ ފަހުގެ މަރުހަލާއެއް ނިންމުމަށް ފަހު އެ ބެހެއްޓި ފައިސާއިން ކަސްޓަމްސަށް ނަގަން ޖެހޭ ޑިއުޓީއެއް ނޫނީ ދައްކަން ޖެހޭ ފީއެއް ދެއްކުމަށް ފަހު ބާކީ ފައިސާ ވަންޏާ ވަގުތުން އެ ފަރާތްތަކަށް ހަވާލުކުރުން. މީ ވަރަށް ބޮޑު ލުއިފަސޭހައެއް އަޅުގަނޑުމެން ލިބޭ. އަދި ހާއްސަކޮށް މި ހުރިހާ ފަރާތްތަކަށް ބޮޑު ތަނެއް ފައިދާވެގެން ދާނެކަން އަޅުގަނޑު ފާހަގަކުރަން. ޒޫނާ ކޮބާތޯ ހަމަ އިތުރަށް ކަމެއް ފާހަގަކޮށްލަން ނަމަ ޒޫނާ އެއް ފުރުސަތު އަރުވަން. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން އާރްކޭސީއާ އެލައިން ކުރުމުގެ ގޮތުން އަޅުގަނޑުމެންގެ ގަވާއިދަށް ހަމަ ވަރަށް ހަލުވިކަމާއެކުގަ މި މަސައްކަތް ކުރަމުން މިދަނީ. އެހެންމަ އެ ވިޔަފާރިވެރިންނަށް އެ ލިބޭ ލުއިފަސޭހަ ކަންތައްތަކުގެ ތަފްސީލް ހަމަ އިތުރަށް ލިބޭނެ އަޅުގަނޑުމެންގެ ގަވާއިދު ގެޒެޓް ކުރުމަށް އަދި ހަމަ އޭގެ ދަށުން ހެދޭ އުސޫލުތައް. އެހެންމަ ހަމަ އެ އެއްޗެއް ރިފާ ކޮށްލުމަށް އަޅުގަނޑު ރެކޮމެންޑް ކޮށްލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެ ބޭފުޅުން އަޅުމެންގެ ޕްރޮގްރާމަށް ތި ހުސްކޮށްދެއްވި ވަގުތުކޮޅަށްޓަކާ އަދި ތި ދެއްވި މައުލޫމާތުކޮޅަށްޓަކާ. އަޅުމެންގެ މިރޭގެ ރާއްޖެ މިއަދު ޕްރޮގްރާމް މި ހާއްސަކޮށްލީ ތި ބޭފުޅުންނަށް ރިވައިޒްޑް ކިޔޯޓޯ ކޮންވެންޝަންގެ ސަބަބުން ދިވެހިރާއްޖެއަށް ކުރަމުންދާނެ ނުވަތަ ކުރާނެ ފައިދާތަކާ މިކަންކަމުގެ އަދި ވަކިން ހާއްސަކޮށް އާރްކޭސީ މުއާހަދާގެ ތަފްސީލީ މައުލޫމާތުތަކެއް ހިއްސާކޮށްލުމަށް. އުއްމީދުކުރަން މިރޭގެ ޕްރޮގްރާމްގައިވެސް ތި ބޭފުޅުންނަށް މި މައުޟޫޢިން ތަފްސީލީ މުހިއްމު އާ މައުލޫމާތުތަކެއް ހިއްސާކޮށްލެވުނު ކަމަށް. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރު ދަންނަވަން. ކުރިއަށް ހުރި ޕްރޮގްރާމްތަކަށް ވެސް ދައުވަތު އަރުވަމުން މިރޭގެ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ބާއްޖަވެރި އުފާވެރި ރައްކާތެރި ވަގުތުކޮޅަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. އާންމު ދިރިއުޅުމަށް ބޭނުންވާ ގިނަ ތަކެތި އެއްތާކުން ހޯއްދެވުމަށް ފަތަހަ ހިޔާރުކުރައްވާ. ތަފާތު ވައްތަރުގެ ބަދިގެ ސާމާނު. ދިވެހި އުފެއްދުންތައް. އާންމު ދިރިއުޅުމަށް ބޭނުންވާ ތަކެތި. އެކި ސައިޒުގެ ކެރަމް ބޯޑް، އަލަށް ތައާރަފްކުރާ ހަމީހުންނަށް ކުޅެވޭ ހެކްސަގަން ޑިޒައިންގެ ކެރަމް ބޯޑް. ފޮތިބަޔާ ބޮޑު ފޮތި ހިލޭ. ނެތް އެއްޗެއް ނެތް. އެ ޖައުފަރުގެ އޮތީ ނާފިޒުގެ ޕެކެޓުގެ ކަން ހުޅުވާފަ. ގޮމަ ބޯން ހުރި ޕެކެޓުގެ ކަން ހުޅުވާފަ. އަދި ވަހިއްތަމެންގެ އޮތީ ދެމަންޖެ ބޯން ހުރި ޕެކެޓުގެ ކަން ހުޅުވާފަ. އަހަރުމެންގެ އޮތީ ރޫޔާ ބޯން ހުރި ޕެކެޓުގެ ކަން ހުޅުވާފަ. ދެން ކޮބާ މަގޭ ޕެކެޓު؟ އިންޑޯ މިލްކް ޕެކެޓެއް ބައްލަވައިގަނެގެން 1000 ރުފިޔާގެ ފައިސާ އިނާމު ލިބުމުގެ ފުރުސަތު. މި ޕްރޮމޯޝަން ކުރިއަށްދާނީ 1 އޮގަސްޓުން 31 ޖެނުއަރީ 2021ގެ ނިޔަލަށް. އަވަހަށް އިނާމު ލިބިގަތުމަށްޓަކާ ޕެކެޓް ހިއްޕަވައިގެން އެމްޔޫ ސްޓޯރަށް ވަޑައިގަންނަވާ.